Mark chapter 13. Καὶ ἐκπορευομένου αὐτοῦ ἐκ τοῦ ἱεροῦ λέγει αὐτῷ ἑς τῶν μαθητῶν αὐτοῦ· Διδάσκαλε, ἴδε παταποὶ λίθοι καὶ παταπαὶ οἰκοδομαί. Καὶ ὁ Ἰησοῦς εἶπεν αὐτῷ· Βλέπεις ταύτας τὰς μεγάλας οἰκοδομάς; Οὐ μὴ ἀφεθῇ ὧδε λίθος ἐπὶ λίθον ὃς οὐ μὴ καταλυθῇ. Καὶ καθημένου αὐτοῦ εἰς τὰ ὄρος τὸν ἐλαιὸν κατήναντι τοῦ ἱεροῦ, ἐπερωτᾷ αὐτὸν κατ᾽ ἰδίαν Πέτρος καὶ Ἰάκωβος καὶ Ἰωάννης καὶ Ἀνδρέας· Εἶπόν ἡμῖν, πότε ταῦτά ἐστι, καὶ τί τὸ σημεῖον ὅταν μέλῃ ταῦτα συντελέσθαι πάντα; Ὁ δὲ Ἰησοῦς ἔρξαται λέγειν αὐτοῖς· Βλέπετε μὴ τίς ὑμᾶς πλανήσῃ. Πολλοὶ ἐλεύσανται ἐπὶ τῷ ὀνόματί μου λέγοντες ὅτι ἐγώ εἰμι, καὶ πολλοὺς πλανήσουσιν. Ὅταν δὲ ἀκούσητε πολέμους καὶ ἀκεὰς πολέμων, μὴ θραέσθε· δὲ γενέσθαι, ἀλλ᾽ οὔπο τὸ τέλος. Ἐγερθήσεται γὰρ ἔθνος ἐπ᾽ ἔθνος καὶ βασιλεία ἐπὶ βασιλείαν· ἔσονται σεισμοὶ κατὰ τόπους, ἔσονται λοιμοὶ· ἀρχὴ ὀδύνων ταῦτα. Βλέπετε δὲ ὑμεῖς ἰωτοὺς· παραδώσουσιν ὑμᾶς εἰς συνέδρια καὶ εἰς συναγωγὰς ταρήσεσθε, καὶ ἐπὶ ἡγεμόνων καὶ βασιλέων σταθήσεσθε ἱνακ᾽ ἐμοῦ εἰς μαρτύριον αὐτοῖς. Καὶ εἰς πάντα τὰ ἔθνη πρῶτον δὲ κηρυχθῆναι τὸ εὐαγγέλιον. Καὶ ὅταν ἄγωσιν ὑμᾶς παραδιδόντες, μὴ πραμεριμνᾶτε τί λαλήσητε· ἀλλ᾽ ὃ ἐὰν δοθῇ ὑμῖν ἐν ἐκείνῃ τῇ ὥρᾳ, τοῦτο λαλεῖτε. Οὐ γάρ ἐστι ὑμεῖς οἱ λαλοῦντες, ἀλλὰ τὸ Πνεῦμα τὸ ἅγιον. Καὶ παραδώσει ἀδελφὸς ἀδελφὸν εἰς θάνατον, καὶ πατὴρ τέκνον, καὶ ἐπαναστήσονται τέκνα ἐπὶ γονεῖς, καὶ θανατώσουσιν αὐτούς. Καὶ ἔσεσθε μισούμενοι ὑπὰ πάντων διὰ τὸ ὄνομα μου· ὁ δὲ ὑπέμενας εἰς τέλος, οὗτος σωθήσεται. Ὅταν δὲ ἴδητε τὸ βδέλυγμα τῆς ἐρημώσεως ἑστηκάτα ὅπου οὐδέ, ὃ ἀναγινώσκων νοείτω, τότε οἱ ἐν τῇ Ἰουδαίᾳ φυγέτωσαν εἰς τὰ ὄρη· ὁ ἐπὶ τοῦ δώματος μὴ κατεβάτω, μηδὲ εἰσελθάτω τί ἄρει ἐκ τῆς οἰκίας αὐτοῦ. Καὶ ὁ εἰς τὸν ἀγρὸν μὴ ἐπιστρεψάτω εἰς τὰ ὀπίσω ἄρει τὸ ἱμάτιον αὐτοῦ. Οὐαὶ δέ ταῖς ἐν γαστρὶ ἐκούσαις καὶ ταῖς θηλαζούσαις ἐν ἐκείναις ταῖς ἡμέραις! Προσεύχεσθε δέ, ἵνα μὴ γίνητε κοιμῶνας. Ἔσονται γὰρ αἱ ἡμέραι ἐκεῖναι θλῖψις, οἷα οὐ γέγονεν τοιαῦται ἀπ᾽ ἀρχῆς κτίσεως ἐν ἐκτίσιν ὁ Θεός ἕως τοῦ νοῦν, καὶ οὐ μὴ γίνεται. Καὶ εἰ μὴ ἐκαλάβωσιν Κύριος τὰς ἡμέρας, οὐκ ἂν ἐσώθη πᾶσα σάρξ· ἀλλὰ διὰ τοὺς ἐκλεκτοὺς οὓς ἐξελέξατα ἐκαλάβωσιν τὰς ἡμέρας. Καὶ τότε, ἐὰν τίς ὑμῖν εἴπῃ, ἰδὲ ὧδε ὁ Χριστός, ἰδὲ ἐκεί, μὴ πιστεύετε. Ἐγερθήσονται γὰρ ψευδόχριστοι καὶ ψευδοπροφῆται, καὶ δώσουσιν σημεῖα καὶ τέρατα, πρὸς τὸ ἀποπλανᾶν, εἰ δυνατόν, τοὺς ἐκλεκτούς. Ὑμεῖς δέ βλέπετε· προέρχηκα ὑμῖν πάντα. Ἀλλὰ ἐν ἐκείναις ταῖς ἡμέραις μετὰ τὴν θλῖψιν ἐκείνην ὁ ἥλιος σκοτισθήσεται, καὶ ἡ σελήνη οὐ δώσει τὸ φέγγος αὐτῆς, καὶ οἱ ἀστέρες ἔσονται ἐκ τοῦ οὐρανοῦ πίπτοντες, καὶ αἱ δυνάμεις αἱ ἐν τοῖς οὐρανοῖς σαλυθήσονται. Καὶ τότε ὄψονται τὸν Υἱὸν τοῦ ἀνθρώπου ἐρχόμενον ἐν νεφέλαις μετὰ δυνάμεως πολλῆς καὶ δόξης. Καὶ τότε ἀποστειλεῖ τοὺς ἀγγέλους, καὶ ἐπισυνάξει τοὺς ἐκλεκτοὺς αὐτοῦ ἐκ τῶν τεσσάρων ἀνήμων, ἀπ᾽ ἀκροῦ γῆς ἕως ἀκροῦ οὐρανοῦ. Ἀπὸ δὲ τῆς σουκῆς μάθετε τὴν παραβολήν. Ὅταν ἴδῃ ὁ κλάδος αὐτῆς ἀπαλὰς γίνεται καὶ ἐκφύει τὰ φύλλα, γινώσκετε ὅτι ἐγγὺς τὰ θέρας ἐστιν. Οὕτως καὶ ὑμεῖς, ὅταν ἴδητε ταῦτα γινάμενα, γινώσκετε ὅτι ἐγγὺς ἐστιν ἐπὶ θύραις. Ἀμὴν λέγω ὑμῖν ὅτι οὐ μὴ παρῆλθι ἡ γενεὰ ἑවට μέχρι οὗ ταῦτα πάντα γίνηται. Ὁ οὐρανὸς καὶ ἡ γῆ παρελεύσονται, οἱ δὲ λόγοι μου οὐ παρελεύσονται. Περὶ δὲ τῆς ἡμέρας ἐκείνης ἢ τῆς ὥρας οὐδεὶς οἶδεν, οὐδὲ οἱ ἄγγελοι ἐν οὐρανῷ, οὐδὲ ὁ Υἱός, ἦ μὴ ὁ Πάτερ. Βλέπετε, ἐγρυπνετε, οὐκ οἴδετε γὰρ πότε ὁ καιρός ἐστιν. Ὡς ἄνθρωπος ἀπόδημος ἀφ᾽ ἐς τὴν οἰκίαν αὐτοῦ καὶ δοὺς τοῖς δούλοις αὐτοῦ τὴν ἐξουσίαν ἑκάστοτα ἔργον αὐτοῦ, καὶ τῷ θυρωρῷ ἦν ἐτέλατο ἵνα γρηγορῇ. Γρηγορεῖτε οὖν, οὐκ οἴδετε γὰρ πότε ὁ κύριος τῆς οἰκίας ἔρχεται, ἦ ἀψ᾽ ἥ, ἢ μέσαν νύκτιον, ἢ ἀλεκτηροφωνίας, ἢ πρωΐ, μὴ ἦλθον ἐξ ἀφνῆς ᾐρῃ ὑμᾶς καθιείδοντος. ἍΙδη ὑμῖν λέγω, πᾶσιν λέγω, γρηγορεῖτε.